안녕. 자, 얘는 이렇게 해서 갈 어떤 너 아이 끊기잖아. 화가 나 안 나? 어때? 와우. 됐어. 잡는다. 신이 났어 지금. 나 이불 올라가도 돼? 응. 올라가 봐 진짜? 응. 간다? 다 찍었지? 찍고 있는데. 살 것 같아. 미쳤다. 진짜 좋다. 설레이는 이 마음은 멈춰. 누가 비닐봉지를 이런데 올렸는데? 좋은데? 다시 끼웠나? 뭐야 벌써 다 탔어. 오늘 어떻게 살아? 원래 천정 아저씨가 키친타월로 고구마를 돌돌 말라 그랬었거든. 알지? 불로 해도 돼? 그럼 이거 이렇게 돌돌돌 말면 맛있을 것 같아. 느낌. 이게 그럴 것 맞아? 같아. 키친타월로 이렇게 축축하게 적시셨어? 어, 축축해서. 짜잔. 가자. 갑자기 요리 방송이 되었네. 이렇게 넣어서 이렇게 사이즈가 안 맞아 좀 상상도 못했네. 넣어볼게요. 네. 무서워. 조금 무섭다 이거는. 그치? 우와. 뭐야 하나만 들어가? 기네 생각보다. 그냥 두 개 그냥 넣어도 되겠다. 응, 됐다. 어제 먹던 거. 어때? 좋은 생각이죠? 응. 아, 너 천재인가 봐. 나 왜 이렇게 잘 똑똑하지, 사람이? 사람이 이렇게 하면 어? 지금 졸릴 타임이 아닐 텐데, 저기요? 응? 들어가나? 예. 들어가. 오 됐어. 딱 맞지? 어? 두 개를 이렇게 하면 되지 않을까? 두 개씩? 어때? 좋아. 목욕해서 손 엄청 깨끗하거든요? 알죠? 그럴듯해? 완전. 하고, 알지? 빈치를 까줘야 된다고. 불이 너무 활활 타고. 우리 근데 어머 딱딱해라. 아, 이거 그냥 이렇게 넣고 익히자.
그게 더 빠를 것 같지 않아? 결국엔 고구마도 이 안에다가 넣어버려. 이게 숯이죠, 숯. 귀여워. 와우, 공댕이 같아. 웰시코기 짱아. 공댕이. 짱아 생각났어. 웰시코기 공댕이야. 빨리 빈츠를 준비해 주세요. 빈츠를. 자, 공댕이 갑니다. 자, 귀여워. 어디다 올려야 돼요? 어디다? 어떡. 오케이, 하나 완료. 오케이. 와, 다 녹았어. 짜잔. 비주얼 짠. 미쳤죠? 진짜 맛있어. 맛있겠다. 갈게요. 네. 하나가 살아있네. 굉장히 열심히. 고구마야. 이거. 오, 맛있겠다. 뜨끈뜨끈하네. 고구마는 어떡하지 근데? 고프로가 녹아버리면 어떡해? 그니까. 짜란! 우와, 진짜 맛있겠다. 오! 미쳤다. 이거지. 미쳤다. 이거지. 자, 선물 엄청 뜨거울 것 같아. 이거 먹으면 안 죽어? 와우. 미쳤어. 맛있다. 건너줄게. 어때? 죽여? 너무 맛있어. 너무 맛있어? 미쳤어. 손 씻고 와서 2차전 할까? 손이 너무. 가운데를 갈라줍니다. 까고 갈르나? 아니지. 몰라? 그냥 갈릴 것 같은데? 이렇게 갈라주면 우와, 엄청난, 거의 무슨 바나나 같아. 진짜? 장난 아니야? 바나나 같은 오. 비주얼에 크림치즈를 비주얼 넣어줍니다. 무슨 일이야? 짠. 이렇게 세 개를 장난 아닌데? 꽂은 다음에 예. 닫아요. 맞아요. 닫고 그리고요? 이대로 전자레인지를 한번 돌려주면 됩니다. 자, 얘는 이렇게 해서 갈 거예요. 어떤 아이 먼저 갔다 올까요? 여기요. 예스. 3분입니다. 안녕. 맥주 한잔 따라줘? 이렇게 먹어야 되지 않을까? 우와. 고구마 진짜 잘 익었어. 진짜 미쳤다. 먹을까? 응? 그게 기적 아닌가? 맛있다는데 좋은데나? 고구마, 아니 뭐야, 호박 고구마니까 더 맛있을 거야. 그럼 이게 이 치즈가 아니었어. 배 터져버릴 것 같은데 이렇게 잘 먹냐? 여기도 불 켜져 있는데? 우리가 킨 거 아니겠지? 게임 아까 이따가 안 할 건데. 네. 짜잔. 그림 그리려고 다시 왔답니다. 맞답니다. 여기 있네. 뭐야? 딱 2장 있네. 기회는 한 번뿐이야? 응. 이거랑 엄청 크네. 여섯. 센터. 거기서 해야 될 듯. 오. 그러면 레퍼런스가 필요한 사람이어가지고 뭔지 알죠? 여기서 성격 나오죠? 예? 나 다음에 먼저 들어간다. 너 무슨 소리 하는 거야? 왜 아직도 그러고 있어? 나 지금 거의 다 정리가 됐어. 지금 감정을 올려야 되는데 여보가 자꾸 말을 시켜서 맨날 끊기잖아. 화가 나 안 나? 성격 파탄자는 화를 나게 하네 진짜. 막 울어? 안 울어. 아니 되게 그 아름다운 걸 쓰고 있는 걸? 짜자잔. 둘 다 드디어 완성됐습니다. 와. 엄청 오래 걸렸어. 와. 내 걸 똑같이 뺏겼어. 무슨 소리야? 글이 한 10배는 차이 심지어 나는구만. 여기 있는 이 아이들도 제가 그렸어요. 그리고 지금 손가락으로 가린 건 얘가 이름을 써놔가지고 이름을 열심히 가리고 있어요. 맞아요. 그럼 이대로
올해도 여기 어딘가에다가 붙이고 숙소로 돌아갈게요. 좋아요. 짠. 자, 저희는 위치를 정했어요. 자, 라잔짠짠. 바로 스피커 메이트. 음악과 함께하는 우리들의 여행. 예스. 여기다가 키가 작아요. 이렇게. 좋아. 아주 예쁜데? 어때? 훨씬 좋다. 완벽해요. 완벽해요. 마스크, 마이 마스크. 나는 끝난데? 어? 먼저 출발해. 밤새 온 비에 이게 다 젖어버려가지고 풀을 제대로 못 붙였어요. 안녕하세요. 죄송합니다. 아, 귀여워. 오, 무슨 차일까? 엄청 예뻐. 오렌지 주스. 당도가 굉장하군요. 아침에 배변 활동 좋으라고. 진짜 맛있다. 감사합니다. 이거 따뜻해서 드시면 맛있어요. 네, 감사합니다. 진짜 맛있겠다. 드세요. 감사합니다. 진짜 대박. 맛있겠다. 봐봐야 해. 얘는 딸기. 이름 뭘까? 베이글. 베이글. 샌드위치. 참 너무 맛있다. 이것도 너무 귀여워. 어제도 봤지만 그래도 너무 귀여워. 어제 어제 혼자 괜찮은데 딸기. 여기 꽃, 장미꽃 날린 거 이렇게 놨다네. 너무 예쁘다. 여기서 예쁜 노래가 흘러나오고 있었어. 난 이 정도 그림도 못 그려도 큰일이네. 여기 벽에도 그림을 그려놨었어. 우와, 진짜 예쁘다. 우와. 아 힘들어. 허리 꺾이잖아. 반대로 돌려봐. 오히려 잘 된 걸 수도 있어. 근데 표시만 좋은데? 앵글 봐. 장난 아니지. 뭐가? 어디 그? 이 황금 비율을 모르겠어? 배경과 사물과 학. 그럼 이미미미 뭐야 이게? 줘봐. 똑같은 걸 어떻게 찍는 걸 보여줄게. 뜨거워. 지금 먹어야 돼. 먹히구나. 지금 먹어야 돼. 먹어볼게요. 맛있는 부위를 먹는 스타일이시구나. 맞아? 어때? 진짜 맛있어. 달걀이밖에 없는데 이렇게 맛있어. 나나나나나나. 그럼 먹어볼게요. 짜라짠. 올해 들어 처음 먹는 딸기야. 그럴 리 없어. 맞다. 너희 집에 있었지? 사연 있는 딸기 기억 안 나? 갈취했잖아. 맞아. 어때? 딸다리? 딸기 맛은 그런가 봐요. 아직 철은 아니고. 이 친구야. 다음은 베이글. 뭔가 귤잼 같지? 하나는 귤잼이고 하나는 모르겠어. 버터. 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 먹어봅시다. 나도 저거. 나도 귤잼으로 먹어볼까? 응. 부드러워. 짠. 짠짠짠. 왜? 안 먹어? 짠. 먹고 싶다고. 짠. 짠 그만. 짠짠. 짠짠. 짠. 아, 짠. 짠짠. 짠짠짠짠. 원래 고양이도 추웠는데 그냥 많이 울더라. 불쌍하고요. 고양이가 특이하게 집을 안 나가네. 그럼 박쥐잖아. 응? 정확히 저걸 먹었어요.
정확히 이걸 먹었는데 와 디테일 미쳤다. 진짜 잘 그렸다. 진짜 이렇게 나왔어요. 야 반전. 이거 아니고 이렇게 나왔어요. 아 그럴까? 이렇게 천장도 봐봐. 와. 우리 여기 가득 펴주자. 와 엄청 몇 장을 해야 될까 우리도? 이야 이분도 잘 그렸다. 나 오늘 진짜 그런. 왜 저 그림을 이렇게 잘 그리는 사람들 많아? 근데 여기 오는 사람들이 감성이 약간 그런 쪽인 것 같긴 해. 그치? 응. 깜짝 놀랐어. 지금 추운가 봐. 커피가 금방 추웠어. 이히 안녕. 아니요. 내일도 먹으러 온다규. 끝. 여기 되게 신기한 게 여기 미니 부엌이 이렇게 있어. 진짜 미니. 너무너무 미니해. 이렇게 주인님? 주인님께서 주인님 맞아? 뭐야? 사장님? 사장님만 들어가실 수 있는. 우리는 추우니까 들어갈게요. 연기 팔팔 난다. 저 우리 거야? 저 정도는 불이 나는데. 여기 들어가 볼래? 들어갈까? 오늘은 열려 있으려나? 그럴래? 고고고고고. 미니 다락방. 뭐하는데요? 여기 보드게임도 있네. 이따 게임 할까 여기서? 어디 안 가도 되겠네. 다 있네. 젠블러며 루미큐브도 있어. 이따 일로 와서 놀까? 근데 엄청 춥네. 너무 춥다. 짠. 이렇게 보니까 예쁘네. 지금 아니면 못 올라가 봐서 한번 올라가 보려고요. 조심해서 올라가야 된다. 당당한 그녀의 디테일을 보라. 그거 조심해. 오! 우와. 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 거의 뭐 부엉이 같은 한 마리네. 조심해. 짠. 어떻게 하면 더 이 높이가 느껴질까? 아 너무 무서워. 떨어져 볼까? 점프해봐. 안 돼, 찍어. 와 진짜 행복했지? 요지. 좋았어. 조심하세요. 불이 안 말라가지고 이랬구나. 꺼질 것 같은데 이거 넣으면. 꺼지겠는데 갔다 가다가. 꺼지겠다 안 되겠다. 껐어. 꺼버렸어? 응. 나 껐어? 응. 나라고? 알아. 진짜? 됐어. 됐어. 닫는다. 네. 됐어. 오 화력 장난 아니야. It's me. 불 죽기 전에 넣어야 돼. 됐다. 밥 먹고 넣으면 되지. 응.